ఫన్నీ లేడీస్ అందరు ఎలా ఉన్నారు? చాలా డేస్ తర్వాత నేనైతే వీడియో పెడుతున్నానండి. సో చెప్పాను కదా హౌస్ ఓపెనింగ్ ఉందని. ఇన్ని వచ్చినాయి అసలు మేము ఎక్స్పెక్ట్ చేయలేదు, కానీ చాలా ఉన్నాయనిపిస్తుంది. ఏమేమి ఉన్నాయనేది మాతో పాటు మీకు కూడా చూపిద్దాము అనేసి మాతో పాటు మా ఫ్యామిలీ మొత్తం ఇక్కడే ఉంది. సో ఈరోజు ఫంక్షన్ రోజే అనమాట. మేము మళ్ళీ నెక్స్ట్ డే కాదు, అందరూ ఇక్కడే ఉన్నారు. బట్ అందరి ముందు మేము వీడియో చేయాలని అందరికీ చేస్తున్నాం కాబట్టి పిల్లలు తీయాలా అంటుంటే ఈరోజే స్టార్ట్ చేస్తామండి. సో ఫస్ట్ అయితే ఏం తీయాలా అని చూస్తున్నాము. ఫస్ట్ గ్రీన్. ఓకే, మా వాళ్ళైతే గ్రీన్ అని చెప్తున్నారు. గ్రీన్ ఓపెన్ చేసి చూసి సరే ఫస్ట్ ఇది వెంకటేష్ తలా చెరువు. ఎవరో కాదండి, మా అక్కనే. మీరు మళ్ళీ మా కాదు, నైస్ గా కట్ చేస్తే రావు పర్రని పీకల్లా. లాగలే, ఇక లాగితేనే వస్తాయి. అట్లా వీక్ అట్లా అబ్బా ఇంతగా అరుస్తుంటే ఏమి వినడంలే. ఓకే, మా వాళ్ళకైతే గిఫ్ట్ చాలా నచ్చింది, మాకు కూడా బాగా అనిపించింది. సో చూసారు కదా క్లాక్ ఇది. ఓకే, నెక్స్ట్ స్టార్ట్ చేద్దాం. నెక్స్ట్ అది మా పిల్లలు ఓపెన్ చేస్తున్నారు. ఇవి నేను చదువుతానండి. అండి మా సైడ్ పక్కనే ఉంటారు. సో ఇదైతే మేము మా పిల్లలు ఆల్రెడీ ఓపెన్ చేసేసారు. సో నెక్స్ట్ వన్ వచ్చేసి వెంకటేష్ ఎస్బీఐ అంట. సో ఇది కూడా ఓపెన్ చేసేవండి. ఇంకా ఇది అదే ఈ గిఫ్ట్ అండి. నెక్స్ట్ ఇది కూడా ఓపెన్ చేసామండి. ఇది కూడా సునీల్ అంట. సునీల్ ముందే అంటే చూసే వాళ్ళకి వాళ్ళ పేరు చదువుతున్నారు. నెక్స్ట్ ఇది కూడా ఓపెన్ అయిపోయిందండి. రాముడు ఎఫ్ఎస్ఓ కర్నూలు అండి. ఇది కూడా ఓపెన్ అయిపోయింది. నెక్స్ట్ ఇంకా స్టార్ట్ చేద్దాము. ఇవన్నీ ఓపెన్ చేసేవే ఉన్నాయి. కత్తర్ ఉంది. ఈ కవర్ అయితే లేదండి, ఎవరు ఇచ్చారో తెలియదు, బట్ సారీ ఇచ్చారు. అయితే ఇలా ఉందండి. నీట్గా చందు ఫ్యామిలీ సమాధానం అనంతపూర్. గట్టిగా ఎంట్రాల అందరు ఇక్కడే ఉన్నారండి. అందరూ చెప్తున్నారు అది వాళ్ళు ఇదని. సో మేము క్యారెట్ అండి. మనకి ఈ మధ్య కాలంలో ఈ క్యారెట్ చాలా యూజ్ అవుతుంది. ఫ్యామిలీస్ పెద్దగా ఉన్నాయి, అందరి ఫ్యామిలీస్ పెద్దవే. సో అక్కడికి బాగా యూజ్ అవుతుంది. ఇది నేమ్స్ అన్ని రాపించారు. చికెన్ మటన్ తీసుకుని మనం ఎక్కడికైనా వెళ్ళినప్పుడు చికెన్ మటన్ నాన్ వెజ్ అయితే తీసుకోవచ్చున్నా. మా వాళ్ళకి ఎప్పుడు నాన్ వెజ్ ఉంటుందండి, వేరే ఏమి ఉండదు. సరే చూద్దాం.
ఇట్లా చూపియండి వీడియో. సీనరీ ఇది ఇచ్చారండి, చాలా బాగుంది. ఈ మధ్య కాలంలో మేము కూడా ఇలా ఇచ్చామండి వేరే వాళ్ళకి. సో ఇది ట్రెండ్ ఉన్నట్టుంది ప్రెసెంట్ ఈ టైంలో, స్టోన్ లాగా చాలా బాగుంది. నెక్స్ట్ చూద్దాం. ఇంకా